హాయ్ గాయ్స్ అందరికీ గూడా. చిన్నప్పుడు మా స్కూల్‌లో అడిగేవాళ్ళు ఏంటంటే టీచర్స్, "అరేయ్! నువ్వేమవుతావురా? నువ్వేమవుతావురా?" అంటే మేము చాలా చాలా చెప్పేవాళ్ళం మా కోరికలు మట్టుకు. నేను టీచర్‌ని అవుతాను, లేకుంటే పోలీస్‌ని అవుతానని చెప్పి చాలా రకాలుగా అనుకోనైతే ఈ ఫీల్డ్‌లోకి రాలేదండి. కొన్ని పరిస్థితుల వలన రావాల్సి వచ్చింది. అయినా కానీ ఈ ఫీల్డ్‌లో బానే ఉంది మాకైతే ప్రెజెంటు. కానీ చాలామంది మేస్త్రీలకి చిన్న చూపు చూస్తారనమాట. అలా ఎప్పుడు గూడా చూడొద్దు. ఎందుకంటే మేస్త్రీలు ఉండటం వల్లే మనం ఈ రోజుల్లో పెద్ద పెద్ద అపార్ట్మెంట్స్ కట్టుకోగలుగుతున్నాం. మేస్త్రీలంటే మీకు ఇష్టముంటే లైక్ చేయండి గాయ్స్, కామెంట్ చేయండి. ఈ ఛానల్‌ని అయితే సబ్స్క్రైబ్ చేసుకోండి గాయ్స్. ఇంకా మంచి మంచి డిజైనింగ్ వర్క్స్ అయితే నేనైతే ఈ ఛానల్‌లో ఇంకా పెట్టాలనుకుంటున్నాను.